여러분 안녕하세요. 오늘은 제가 입양하세요를 해볼 거예요. 오늘 뭐가 업데이트 된다고 했어요. 오늘 금요일 새벽 1시인가 그때 뭐 업데이트 된다고 했는데 어디 보자. 집이 업데이트 됐을까요? 아무튼 일단 빨리 가볼게요. 근데 배경도 진짜로 바뀌었어요. 뭐가 업데이트 됐지? 아 맞다, 장난감이 업데이트 됐다고 했죠. 헐, 대박. 오늘 이거 다 사볼 거예요. 먼저 까진 않을게요. 아직 돈은 부족한데. 이제 일단 이렇게 많이 사왔어요. 요거를 이제 일단 줍고 집에서 까볼게요. 얘 스노우 퓨리랑 같이 하나 둘 셋. 제발. 우와, 초이기 로켓. 자동차인가? 우와, 얘 뭐야? 너무 예쁘다. 근데 뭔가 뭐지? 헐, 감자 너무 귀여운데? 일단 물고 있어봐. 너무 귀엽다. 우와, 이건 또 뭐야? 오, 빨리빨리 더 까야지. 우와, 이거 할로윈 때 팔던 거 아니야? 아, 본복. 일단 이거 큰 박스는 이제 안 까볼게요. 오, 베개. 베개 같은 거 나왔어요. 어? 우와! 일풍선? 일풍선이 뭐지? 아, 또 뽑았다. 안 돼. 우와, 별거 풍선? 고급이래. 근데 너무 웃긴데? 에? 이건 또 뭐야? 우와. 이거 마지막 한 번만 까고 우와, 내가 제일 갖고 싶어 했던 거. 와, 진짜 뽑았네. 마지막 딱 한 번만 뽑아볼게요. 됐다. 우와, 천성의 가죽끈. 이게 뭐지? 목줄 같아요. 일단 뽑은 거 한번 볼게요. 와, 대박 많이 뽑았다. 1개, 2개, 3개, 4개, 5개, 6개, 7개, 8개, 9개, 10개, 11개, 12개, 13개, 14개. 그리고 이거 차량 1개 뽑았어요. 이거 한번 타볼게요. 어디 보자. 응? 뭐야, 자동차 아니었어? 스케이트보드네? 헐. 너무 귀여운데? 우와, 너무 예쁘다. 근데 잘 안 보인다. 어이? 에이? 안 보여, 진짜로. 근데 이거 너무 예쁜데? 오. 이건 뭐지? 이거 딸랑이네. 일단 한번 이거 볼게요. 요거는 로켓 콩콩이? 오, 요거는 뭔가 마음에 안 들어요. 뭔가 멋있는데 마음에 안 드는 거. 마음에 안 드는 스타일. 그리고 다른 것도 볼게요. 이번에는 요거 감자. 이거는
펫이 필요해요. 우리 개귤이 이렇게. 너무 귀여워요. 놀랐는데. 렉 걸렸어. 됐다. 깜짝아. 우리 개귤이 들어가용. 이번에는 요거 착 슝. 착 슝 이렇게 가는 거. 이거는 많이 팔았었죠 옛날에도. 이거 아닌가요? 요거랑 비슷한 거였네요. 나가. 요거는 인형. 베개 인형. 요거 아이들한테 좋아요. 이거는 풍선. 해풍선. 이거 중고. 이번에는 햄버거 풍선. 햄버거 풍선을 뽑은 뒤 또 햄버거 장난감이 나왔죠. 이번에 여왕벌. 우와, 대박. 너무 예쁜데. 여왕벌 들어가 있어. 여왕벌 아니었나? 요것도 펫 필요하네. 이번에는 마술봉. 이 딸랑이 마술봉 진짜 너무 예쁘죠? 이거는 진짜 공주 마술봉이야, 이건. 영어에 없어가지고 모르겠다. 와, 근데 이건 진짜 너무 예뻐. 진짜로 너무 예쁜 거 아니냐고. 와, 진짜 너무 예쁘다. 딸랑딸랑, 딸랑딸랑. 딸랑딸랑, 딸랑딸랑. 딸랑딸랑, 딸랑딸랑. 이거 진짜 너무 예뻐. 와, 이거는 뭐지? 이거 목줄이지? 요거랑 어울리네. 티라노. 버니가 어울리겠다. 깡총이. 너무 귀여워. 우와, 근데 어디다 다는 거야, 얘? 와, 너무 예쁘다. 우리 깡총이야. 깡총아. 너 벌써 10대 이후였네? 내 아파트 어디 갔지? 이건 마음에 안 들어. 이게 제일 예쁘지. 왜 안 바뀌어? 렉 걸린다 진짜. 이게 제일 예뻐.